ప్రభుజీ కృష్ణ ప్రణామాలు. ప్రభుజీ ప్రణామాలు. ప్రణామం అందరికి. హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. శ్రీమద్ భాగవతం క్లాస్ కి అందరికి కూడా ఇస్కాన్ ప్రణామం ప్రభుజీ. శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 17, 18 మరియు 19వ శ్లోకాలను ఈరోజు ఈ క్లాస్లో అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 17వ శ్లోకము. ప్లీజ్ రిపీట్. దీర్ఘం శ్వసంతి వృజినస్య పారం దీర్ఘం శ్వసంతి వృజినస్య పారం దీర్ఘం శ్వసంతి వృజినస్య పారం. దీర్ఘం శ్వసంతి వృజినస్య పారం. దీర్ఘం శ్వసంతి వృజినస్య పారం. మపశ్యతి బాలక మహాపాల మపశ్యతి అపశ్యతి బాలక మహాబాల అపశ్యతి బాలక మహాబాల మామంగళం తాత పరేషు మంస్తా మామంగళం తాత పరేషు మంస్తా మామంగళం తాత పరేషు మంస్తా భుంక్తే జనో యత్పర దుఃఖదస్తాద్ భుంక్తే జనో యత్పర దుఃఖదస్తాద్ భుంక్తే జనో యత్పర దుఃఖదస్తాత్ దీర్ఘం శ్వసంతి వృజినస్య పారం అపశ్యతి బాలక మహాబాల దీర్ఘం శ్వసంతి వృజినస్య పారం అపశ్యతి బాలక మహాబాల మామంగళం తాత పరేషు మంస్తా భుంక్తే జనో యత్పర దుఃఖదస్తాత్
మామంగళం తాత పరేషు మామంగళం తాత పరేషు మంస్తా భుంక్తే జనో యత్పర దుఃఖదస్తాత్. మంగళం తాత పరేషు దీర్ఘం శ్వసంతి వృజినస్య పారం అపశ్యతి బాలక మహాబాలా. మామంగళం తాత పరేషు మంస్తా భుంక్తే జనో యత్పర దుఃఖదస్తాత్. దీర్ఘం హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. శుష్కలా మాతాజీ. దీర్ఘం శ్వసంతి వృజినస్య పారం అపశ్యతి బాలకమాహబాల. మామంగళం తాత పరేషు మంస్థా భుంక్తే జనో యత్పర దుఃఖదస్తాత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దీర్ఘం శ్వసంతి వృజినస్య పారం అపశ్యతి బాలకమాహబాల. మామంగళం తాత పరేషు మంస్తా భుంక్తే జనో యత్పర దుఃఖదస్తాత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ. శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ. సదానామాలు. దీర్ఘం శ్వసస్య పారం పారం ఆపశ్యతి బాలకాం మహాబాలాం. మామంగళం తత పరేషమం మంస్థా భుంక్తే జనా యత్పరా దుఃఖదస్తాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. దీర్ఘం శ్వసంతి వృజినస్య పారం అపశ్యతి బాలకమాహబాల. మామంగళం తాత పరేషు మంస్తా భుంక్తే జనో యత్పర దుఃఖదస్తాత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. దీర్ఘం దీర్ఘముగా శ్వసంతి శ్వాస దీయుచు వృజినస్య ప్రమాదం యొక్క అవధిని అపశ్యతి కనుగొనజాలక బాలకం పుత్రునితో ఆహా పలికెను బాలా అతివ కలుగకుండుగాక అమంగళం అమంగళము తాత ఓ కుమారా పరేషు ఇతరులకు మంస్తాహ కోరిక భుంక్తే అనుభవించును జనః మనుజుడు యత్ ఏదైతే పరదుఃఖదః ఇతరులకు దుఃఖమును కలిగించువాడు తత్ అట్టి
హరే కృష్ణ. భావం. ఆమె కూడా దీర్ఘ శ్వాస దీయుచుండెను. ఆ దుఃఖమయ పరిస్థితికి నిజమగు పరిహారమేదో ఆమె ఎరుగకుండెను. ఏ ఉపాయమును కనుగొనజాలనిది అయి పుత్రునితో ఆమె ఇట్లు పలికెను. కుమారా, ఇతరులకు ఎట్టి అమంగళమును తలంపకుము. ఇతరులకు దుఃఖమును కలిగించువారు అదే దుఃఖమును అనుభవింపగలరు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 18వ శ్లోకం. హరే కృష్ణ. ప్లీజ్ రిపీట్. సత్యం హరే కృష్ణ. సత్యం సురుచ్యాభిహితం భవాన్ మే సత్యం సురుచ్యాభిహితం భవాన్ మే సత్యం సురుచ్యాభిహితం భవాన్ మే యద్ధుర్భగాయ ఉదరే గృహీతః యద్ధుర్భగాయ ఉదరే గృహీతః యద్ధుర్భగాయ ఉదరే గృహీతః తన్యేన వృద్ధచ్చ విలజ్జతే యాం స్తన్యేన వృద్ధచ్చ విలజ్జతే యాం స్తన్యేన వృద్ధచ్చ విలజ్జతే యాం కార్యేతి వా వోడుమిడప్స్పతిర్మాం కార్యేతి వా వోడుమిడస్పతిర్మాం కార్యేతి వా వోడుమిడస్పతిర్మాం సత్యం సురచ్యాభిహితం భవాన్ మే యద్ధుర్భగాయ ఉదరే గృహీతః సత్యం సురచ్యాభిహితం భవాన్ మే యద్ధుర్భగాయ ఉదరే గృహీతః స్తన్యేన వృద్ధచ్చ విలజ్జతే యాం భార్యేతి వా వోడుమిడస్పతిర్మాం
येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम् सत्यं सुरच्याभिहितं भवान् मे यद्धुर्भगाया उदरे गृहीतः स्तन्येन यदृच्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम् हरे कृष्ण। अरुणा माता जी, भक्तवत्सला मुरारीदास प्रभु। हरे कृष्ण प्रभु जी, दंडवत। सत्यं सुरुच्याभिहितं भवान् मे यत्तुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम्। हरे कृष्ण प्रभु जी, दंड प्रणाम। प्रणाम। सत्यं सुराख्याभिहितं भवान् मे यदर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम्। हरे कृष्ण प्रभु। हरे कृष्ण। राजेश्वरी माता जी, विशालवती माता जी। हरे कृष्ण प्रभुजी, प्रणमामि प्रभुजी। सत्यं सुरुच्याभिहितं भवान् मे यद्धुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम्। हरे कृष्ण। हरे कृष्ण। ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు. హరే కృష్ణ. మాతాజీ చదవండి. हरे कृष्ण। विशालवती माता जी, हरे कृष्ण। विशालवती माता चदन। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। माता चदवंడి। सत्यं सुरत्याभिहितं भवान् मे। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। सत्यं सुरुचाभिहितं भवान् मे यद्दुर्भगाय उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम्। हरे कृष्ण प्रभु जी। हरे कृष्ण। ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు. సత్యం సత్యం సత్యము సత్యము సురుచియా సురుచి ద్వారా రుచి ద్వారా అభిహితం పలుకబడినది భవాన్ నీకు మే నన్ను గూర్చి యత్ ఏలయన దుర్భగాయ దురదృష్టవంతురాలి ఉదరే కడుపున గృహీతః పుట్టి స్తన్యేన ఆమె పాలు త్రాగి వృద్ధచాః పెరిగితివి విలజ్జతే సిగ్గుపడును యాం అట్టి ఆమె భార్య
భార్య భార్య ఇతి ఇతి ఆ రీతి వా లేక లేక ఓడుం అంగీకరించుటకు ఇడపతి రాజు మాం నన్ను హరే కృష్ణ భావం సునీతి పలికెను పుత్ర పుత్ర సురుచి పలికినదంతయు సత్యమే ఏలయన నీ తండ్రి నీ తండ్రి నన్ను భార్యగా కాని నన్ను భార్యగా కనీసము సేవికగా కాని కనీసం భావింపడు భావింపడు నన్ను స్వీకరించినందుకు స్వీకరించినందుకు అతడు సిగ్గుపడుచున్నాడు అతడు అనగా నీ ఒక దురదృష్టవంతురాలి కడుపున పుట్టి ఆమె స్తన్యముతో పోషింపబడితివనుట వాస్తవమైన విషయము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 19వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఆతిష్ట తత్తాత విమత్సరస్త్వా ఆతిష్ట తత్తాత విమత్సరత్వం ఆతిష్ట తత్తాత విమత్సరత్వం ఉక్తం సమాత్రాపి యదవ్యలీకం ముక్తం సమాత్రాపి యదవ్యలీకం ఉక్తం సమత్రాపి యదవ్యలీకం ఆరాధయాదోక్షజపాదపద్మం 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 యదీచ సేద్యాసనముత్తమో యతా యదీచ సేద్యాసనముత్తమో యతా యదీచ సేధ్యాసనముత్తమో యతా ఆతిష్ట తత్తాత విమత్సరత్వం ముక్తం సమాత్రాపి యదవ్యలీకం ఆతిష్ట తత్తాత విమత్సరత్వముక్తం సమాత్రాపి యదవ్యలీకం
आराधयादोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा आराधयादोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा आतिष्ठतत्तात विमत्सरत्वमुक्तं समात्रापि यदव्यलीकम् आराधयादोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा हरे कृष्णा वैएस लक्ष्मी माता जी वसंत भाई माता जी हरे कृष्ण प्रभु जी प्रणाम प्रभु जी आतिष्ठतात विमत्सरस्त्वं भुक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा हरे कृष्ण प्रभु जी हरे कृष्ण प्रभु जी प्रणामालु आतिष्ठतत्तार विमत्सरस्वां मुक्तं समात्रापि यदव्यलीकम् आराधयादोक्षजपादपद्मं यदीच्छसे ध्यानसमुत्तमो यथा हरे कृष्ण प्रभु हरे कृष्ण माधवी नीलक माता जी नागरत्न माता जी हरे कृष्ण प्रभु आतिष्ठतत्तात विमत्सरस्त्वं उक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे व्यासनमुत्तमो यथा हरे कृष्ण प्रभु धन्यवाद हरे कृष्ण प्रभु जी प्रणामाल प्रभु जी आतिष्ठतत्तात विमत्सरस्वं मुक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यदा धन्यवादाలు प्रभु जी हरे कृष्ण श्रीलता माता जी राम माता जी हरे कृष्ण प्रभु जी प्रणामाలు प्रभु जी आतिष्ठतत्तात विमत्सरस्त्वम् उक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा हरे कृष्ण प्रभु जी धन्यवादाలు प्रभु जी हरे कृष्ण प्रभु जी नमस्कारములు आतिष्ठतत्तात विमत्सरस्त्वं युक्तं समात्रापि यदव्यलीकम् आराधयादोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा हरे कृष्ण कोटेश्वरी माता जी भवानी माता जी हरे कृष्ण कोटेश्वरी हरे कृष्ण गुरुजी हरे कृष्ण चलो माता जी आतिष्ठतत्तात विमत्सरस्त्वं रस्त्वा मुक्तं समात्रापि यदव्यलीकम् आराधयोदोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा यदीच्छसे ध्यासनमुत्तमो यथा हरे कृष्ण हरे कृष्ण प्रभु जी प्रणाम आतिष्ठतत्तात विमत्सरस्त्वं भुक्तं समात्रापि यदव्यलीकम् आराधयादोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा हरे कृष्ण रामकृष्ण प्रभु हरे कृष्ण
हरे कृष्ण प्रभु। आतिष्ठतात विमत्सरस्त्वम् उक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा। హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థం. ఆతిష్ట వనరింపుము, తత్ అది, తాత వత్స విమత్సరః ఈర్ష్యారహితుడవై త్వం నీతో ఉక్తం పలికినది సమాత్ర అపి నీ సవతి తల్లి యత్ ఏదైతే అవ్యలీకం అది ఎంతయు యథార్థమైనది ఆరాధయ ఆరాధించుటను మొదలెడుము అదోక్షజ దేవదేవుడు పాదపద్మం పాదపద్మములు యది ఒకవేళ ఇచ్చసే కోరుదువేని అధ్యాసనం సోదరునితో పాటుగా కూర్చుండుటకు ఉత్తమః ఉత్తముడు యథా సమానముగా. హరే కృష్ణ. భావం. వత్స నీ సవతి తల్లియగు తురుచి పలికినది వినుటకు కటువుగానున్నను యథార్థమైనది కనుక నీ సోదరుడగు ఉత్తముని వలె నీవు కూడా అదే సింహాసనము అధిష్ఠింప కోరుదువేని ఆశ్చర్యమును వీడి నీ సవతి తల్లి ఉపదేశమును పాలింప శీఘ్రమే యత్నింపుము. ఇక ఏ మాత్రము జాగు చేయక దేవదేవుని పాదపద్మ సేవలో నియుక్తుడగవుము. శ్రీకృష్ణ భాష్యం. సురుచి తన పుత్రుని ఎడ ప్రయోగించిన కటువాక్యములు నిజమునకు సత్యమైనవే. ఏలయన దేవదేవుని అనుగ్రహమును బడియనదే ఎవ్వరును జీవితమున జయమును సాధింపలేరు. మనిషి తలపోయుట భగవానుడు దానిని తీర్చుట ఎనున్నది తెలిసినదే కదా. ధ్రువుడు దేవదేవుని ఆరాధన యందు నెలకొనినన్ని సవతి కావించిన సలహాను సునీతి అంటే ధ్రువుని యొక్క తల్లి అంగీకరించుచున్నది. అనగా సురుచి పలుకులు ధ్రువునికి పరోక్షంగా వరదాయకములే అయినవి. ఏలయన ఆ సవతి తల్లి పలుకుల ప్రభావముననే అతడు గొప్ప భక్తుడయ్యను. హరే కృష్ణ. సో ఇది భాష్యము. జగద్గురు శ్రీల ప్రభుపాద కీ జై. ఓం అజ్ఞానతిమిరాంధస్య
జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश. श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश. नमो विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य तारिणे. नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरीविषे नमः. हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము ఈ అధ్యాయంలో భక్త ధ్రువుడి యొక్క చరిత్ర గురించి చూస్తూ ఉన్నటువంటి క్రమం. సో ఈ క్రమంలో ఆ ధ్రువుడు తన తండ్రి యొక్క ఒడిలో కూర్చోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి సందర్భంలో ఆయన యొక్క సవతి తల్లి అయినటువంటి సురుచి ఆయన్ను అవమానించినటువంటి స్థితి చూసాము. ఆ సంఘటనకు అతడు అక్కడ నుండి తన తల్లి మందిరంలోనికి వెళ్ళడము, అక్కడ జరిగినటువంటి విషయాలన్నింటినీ కూడా ఆ అంతఃపుర స్త్రీలు సునీతికి, ధ్రువుడి యొక్క తల్లి అయినటువంటి సునీతికి చెప్పడము. సో ఆమె ఇక తన యొక్క ఆ సంఘటనకు ఆమె భరింపరానిది అయ్యి, సో దావాగ్ని ఎందున్నటువంటి లతలాగా ఆమె అంతా కూడా మాడిపోయినట్లుగాను ఇక తన యొక్క సవతి అయినటువంటి ఆ సురుచి పలికినటువంటి పలుకులు తలుచుకుంటూ ఉండడం వల్ల ఆమె ముఖమంతా కూడా, ఆ ముఖార విందము కన్నీటితో నిండిపోగా తేజోమయమంతా కూడా తొలగిపోయినట్లుగా, అంటే శోకతప్తమైనటువంటి సునీతిని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఆ సందర్భంలో ఆ విధంగా ఉన్నటువంటి సునీతి అక్కడ జరిగినటువంటి సంఘటన అంతా విన్నటువంటి ఆమె కూడా తన పుత్రుడు ఏ మాదిరిగా అయితే అంతకుముందు ఆయన చెప్తారు, కట్టెతో కుట్టబడినటువంటి పాము వలె బుసకొడుతూ పెదవులు వణుకుతూ ఉండగా తల్లి దగ్గరకు వచ్చి దీర్ఘ శ్వాస తీస్తూ ఉన్నటువంటి ఆ సంఘటనకి సునీతిలో కూడా ఆ విధమైనటువంటి భావోద్రేకాలకు గురి అయి ఆమె కూడా దీర్ఘమైనటువంటి శ్వాస తీస్తూ, ఇక ఆ సందర్భంలో ఆమెకి ఆ దుఃఖమయమైనటువంటి పరిస్థితి ఎలా తొలగించుకోవాలనో కూడా అర్థం కానటువంటి స్థితిలో ఉన్నటువంటి ఆవిడ కానీ మరి పుత్రుణ్ణి మరి అలా ఇద్దరు అలా ఉంటే చిన్నవాడైనటువంటి పుత్రుడికి ఇబ్బంది అవుతుంది కనుక ఆమె ఏమి ఆలోచించాలనో ఏమి మాట్లాడడం తెలియనటువంటి సందర్భంలో ఆమె తన యొక్క కుమారుడైనటువంటి ఆ ధ్రువుడితో చెప్తుందట. ముఖ్యంగా ఆమె ఇక్కడ చాలా
మంచి మాటలను చెప్తూ ఉన్నటువంటి విషయాన్ని చూస్తాం. మా మంగళం తాత పరేషు మంస్తా భుంక్తే యజో యత్ పర దుఃఖద్ స్తాత్ అంటూ చెప్తుంది. సో ఓ కుమార, ఇతరులకు ఎట్టి అమంగళము తలంపకము. చూడండి, అంత దుఃఖంలో కూడా సునీతి అంటే నీతివంతురాలుగా ఉన్నటువంటి భక్తి భావనలో ఉన్నటువంటి ఆమె యొక్క ఆలోచన విధానం, అంతటి స్థితిలో కూడా, దుఃఖమయమైనటువంటి స్థితిలో కూడా, దీర్ఘస్థాయిలో ఉన్నటువంటి స్థితి, ఏం చేయాలనో ఆలోచనలేనటువంటి స్థితిలో కూడా తన కుమారుడితో ఆమె చెప్తూ ఉన్నటువంటి విషయం, ఇతరులకు ఎట్టి అమంగళము పలకకు. ఎవడైతే ఇతరులకు దుఃఖాన్ని కలిగిస్తాడో వాడు అదే దుఃఖంతో, ఎందుకంటే దేర్ ఇస్ ఎ రియాక్షన్ ఫర్ ఎవ్రీ యాక్షన్ అని చెప్తారు కదా, ప్రతి చర్యకు కూడా ప్రతిచర్య ఉంటూ ఉంటుంది. కాబట్టి ఇతరులకు ఎవడైతే దుఃఖాన్ని కలిగిస్తాడో ఆ దుఃఖం అతడు కూడా అనుభవించవలసినదే. అందుకే జంతు బలిలో చెప్తారు మాంస అంటే, సో మళ్ళీ అతని చేత సంహరించబడేటువంటి, నా చేత సంహరించబడినటువంటి అని అర్థం వస్తుంది కదా. సో ఆ విధంగా ఎదుటివాడికి దుఃఖాన్ని కలిగించేటువంటి వాడు ఖచ్చితంగా ఆ దుఃఖాలను అతడు అనుభవింపక తప్పదు అనేటువంటిది ఇక్కడ చాలా నీతిగా ఆమె చెప్తూ ఉన్నటువంటిది సునీతి. సో కనుక ఆ దుఃఖమయమైనటువంటి స్థితిలో కూడా ఆమె తన యొక్క ధర్మము నుండి, తన యొక్క విధి నుండి, తన యొక్క నీతి నుండి ఆమె తప్పుకోకుండా తన కుమారుడితో చెప్తూ ఉంది, కుమారా, ఇతరులకు ఎట్టి అమంగళము తలంపొద్దు. ఎందుకంటే కోపంలో ఏదో చేస్తూ ఉంటారు కదా. సో కనుకనే అందుకే ఇంకా చెప్తుంది, ఇతరులకు దుఃఖం కలిగించేటువంటి వాడు అదే దుఃఖమును అనుభవించగలడు కదా. ఇది చాలా విషయాల్లో చూస్తాం. రామాయణంలో రావణాసురుడు చేసినటువంటిది, భారతంలో దుర్యోధనుడు చేసినటువంటి ఆ ధృతరాష్ట్రుడు తన తమ్ముడి యొక్క కుమారులైనటువంటి వాళ్ళని సంహరించడానికి, అంటే వాళ్ళు దుర్యోధన చేస్తూ ఉంటే దాన్ని సమర్థిస్తూ ఉంటాడు. సో దానికి అదే పుత్ర శోకంతో అతడు అనుభవించినటువంటి పరిస్థితి ఉంటూ ఉంటుంది. సో కనుక అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఆమె చెప్తూ ఉన్నటువంటి, ఇతరులకు దుఃఖాన్ని కలిగిస్తే ఆ దుఃఖము వాడు అనుభవించక తప్పదు అంటూ చెప్తూ ఇంకా చెప్తుంది. ఆమె ఆ సందర్భంలో కూడా తన యొక్క స్థితిని, అంటే ఒరిజినల్ గా తనకు ప్రస్తుతం కలుగుతూ ఉన్నటువంటి స్థితిని ఆమె చెప్తూ సునీతి ఇంకా చెప్తుంది, పుత్ర, నీ యొక్క సవతి తల్లి అయినటువంటి చురుచి పలికిందంతా కూడా సత్యమే. ఎందుకంటే నీ తండ్రి అయినటువంటి ఉత్తానపాదుడు నన్ను ఎప్పుడూ భార్యగా గాని, కనీసము నాతో సేవలు చేయించుకునేటువంటి ఒక సేవకురాలుగా కూడా నన్ను భావించట్లేదు. అంతేకాకుండా నన్ను స్వీకరించినందుకు అతడు, అంటే నన్ను ఆదరించడం లేదు అంటే నన్ను స్వీకరించడానికి అతడు సిగ్గుపడుతూ ఉన్నట్లే కదా. కనుక అతడు ఆదరించడం లేదు అంటే అతడు నన్ను భారీగా స్వీకరించినందుకు అతడు సిగ్గుపడుతూ ఉన్నాడేమో అంటూ, కాబట్టి అటువంటి మరి నా యొక్క గర్భంలో నీవు జన్మించావు కనుక నీవు దురదృష్టవంతురాలి కడుపున పుట్టినటువంటి వాడివే. ఎందుకంటే భార్యగా నేను నా ద్వారా స్వీకరించవలసినటువంటి సేవలను నీ యొక్క తండ్రి అయినటువంటి రాజు స్వీకరించడం లేదు. కనీసం నేను చేయవలసినటువంటి సేవలు కూడా చేయించుకోవట్లేదు నాతో. కనుక మరి అతడు నన్ను స్వీకరించినందుకు సిగ్గుపడుతూ ఉన్నాడేమో, అంటే నా ధర్మాన్ని నేను నిర్వర్తించడం లేదు అంటే నేను ఒక దురదృష్టవంతురాలని కదా. మరి అటువంటి దురదృష్టరాన్ని కడుపున పుట్టినటువంటి వాడివి, ఆమె యొక్క స్తన్యము ద్వారా పోషింపబడినటువంటి, అంటే పాలివ్వడం ద్వారా పోషించబడినటువంటి వాడివి కనుక మరి నీ యొక్క పినతల్లి అడిగిన దాంట్లో అది కూడా సమంజసంగానే ఉన్నది. ఎందుకంటే నీకు ఆ అదృష్టం లేదు, ఎందుకంటే నీ యొక్క తండ్రి నన్ను ఆదరించడం లేదు కనుక మరి ఒక దురదృష్టవంతురాల యొక్క కుమారుడు కనుక నువ్వు కూడా ఆ విధమైనటువంటి దురదృష్టవంతుడివే నీ తల్లి అన్నట్లు చెప్తూ, ఇంకా ఆమె చెప్పినటువంటి వాస్తవికమైనటువంటి సంఘటన ఇంకా చెప్తుంది.
ఆతిష్టతత్తాత విమత్సరత్వం ఉక్తం సమాత్రాపి యదవ్యలీకం ఆరాధయ అదోక్షజ పాద పద్మం యదీచ్చ సే అధ్యాసనముత్తమో యతా. ఓ కుమార వత్స, ఓ పుత్ర, నీ సవతీయ తల్లి అయినటువంటి చురుచి మాట్లాడినది నీకు కటువుగా అనిపించింది, కానీ ఆమె పలికినటువంటిది యథార్థమే. ఏంటి యథార్థం అంటే, ఆమె నువ్వు ముందుగా నారాయణుణ్ణి నీ కోరికలు నెరవేరాలి అంటే, అది ఏ కోరిక అనేది ఆమె మాట్లాడింది ఒక రకమైన, వాస్తవానికి ఆమె మాట్లాడినటువంటి ఆ కోరిక నెరవేరాలి అంటే నీవు నారాయణ్ణి మొదటగా నీవు నారాయణ గురించి గొప్ప తపస్సు చేయమని చెప్పింది. దేవదేవుడైనటువంటి నారాయణను మొట్టమొదట నీవు ప్రసన్నుడు చేయాలి. సో అట్టి ఆరాధన చేత, ఆయన చేత నువ్వు అనుగ్రహింపబడినప్పుడు నువ్వు కోరుకున్నది పొందుతున్నది అని చెప్పింది. సరే, నా గర్భమున పుట్టుమని చెప్పడం తర్వాత విషయం కదా. సో కనుక నీ యొక్క సవతి తల్లి అయినటువంటి సురుచి పలికిందంతా కూడా కటువుగా ఉన్నప్పటికీ కూడా ఆమె ఒక రకంగా యథార్థమునే పలికినది. ఏమిటా యథార్థము అంటే, ఇక్కడ చెప్పబడినటువంటిది ఆ నారాయణ్ణి ఆశ్రయించమని చెప్పింది. కాబట్టి నీవు కూడా నీ యొక్క సహోదరుడైనటువంటి ఉత్తముడు వలె, ఆ సురుచి యొక్క పుత్రుడు వలె సింహాసనాన్ని అధిష్ఠింప కోరును అనుకున్నట్లయితే, మరి నీవు ఈ మాత్సర్యాన్నంతటినీ కూడా వదిలివేసి నీ పినతల్లి చెప్పినట్లుగా శీఘ్రమే ఆ నారాయణ్ణి సేవించడానికి, నారాయణ్ణి ఆరాధించడము యత్నించు, ఇక ఏ మాత్రము జాగు చెయ్యకు అంటూ. సో మరి ఆ వాక్యాలు, ఆమె పలికినటువంటి సురుచి పలికినటువంటి వాక్యాలు ఇదైనప్పటికీ కూడా ఆమె పలికినది సరైనదే అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. ఎందుకంటే మనకి ఆ భగవంతుడు మనకి భాగవతంలో కూడా చెప్పబడుతూ ఉన్నట్లుంది. వాసుదేవ పరావేద వాసుదేవ పరామకాః వాసుదేవ పరాయోగ వాసుదేవ పరాక్రియః వాసుదేవ పరం జ్ఞానం వాసుదేవ పరం తపః వాసుదేవ పరో ధర్మం వాసుదేవ పరాగతి అంటూ మనకి ఆ శ్రీమద్ భాగవతంలో ఇవ్వబడినటువంటి ఆ అంశాన్ని మనము చూస్తే అక్కడ చెప్పబడుతూ ఉంటుంది. శాస్త్రమందలి జ్ఞానం యొక్క పరమ లక్ష్యము, వివిధ శాస్త్రాలలో ఉన్నటువంటి వాటన్నిటి యొక్క పరమ లక్ష్యము శ్రీకృష్ణ భగవానుడే అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది కదా. మరి ఇంకా ఆ వాసుదేవ పరావేదం కదా, వేదములన్నీ కూడా, వేదాల యొక్క జ్ఞానం, వేదాల యొక్క లక్ష్యము శ్రీకృష్ణుడు. ఇంకా చెప్తుంది వాసుదేవ పరామక. సో మకా అంటే ఇక్కడ యజ్ఞాలు. మరి శ్రీకృష్ణ భగవానుడు యజ్ఞ ఆచరణ యొక్క ప్రయోజనం కూడా ఆ శ్రీకృష్ణుడే. ఆ శ్రీకృష్ణుని సంతృప్తి పరచడమే పూర్వపు అధ్యాయంలో మనం చూసాం కదా. అలాగే వాసుదేవ పరం జ్ఞానం, మరి అన్నీ కూడా ఇక్కడ మనకి ఆ పరం జ్ఞానం. సో కాబట్టి ఆ జ్ఞానమంతా కూడా మనకి ఉన్నటువంటిది ఆ భగవంతుని గురించి జ్ఞానం. ఏ జ్ఞానం అయితే మనం అంటే ఆ భగవంతుణ్ణి తెలుసుకోవడమే జ్ఞానం. ఆది దేవుడైనటువంటి మరి ఆ దేవదేవుణ్ణి అనుభూతి వరుచుకోవడమే జ్ఞానం. అలాగే ఇంకా చెప్తున్నటువంటిది వాసుదేవ పరం తప వాసుదేవ పరోధర్మం వాసుదేవ పరాగతి అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి దివ్య జ్ఞానము అతడే, సర్వ విధములైనటువంటి తీవ్ర తపస్సులు అతన్ని తెలుసుకోవడం కొరకే. మరి ఆ ఆది దేవుణ్ణైనటువంటి శ్రీకృష్ణుని భక్తియుత సేవను
కూర్చుటయే పరమధర్మమై ఉన్నది. ఆ దేవదేవుడైనటువంటి ఆయనే ప్రతి మానవుడి యొక్క పరమ గతి అయి ఉన్నాడు అంటూ చెప్పబడింది. సో కనుక మరి సురుచి ఒక రకంగా ఆమె సవతి కావించినటువంటి సలహా ఏదైతే ఉందో అది పరోక్షంగా ధ్రువుడికి వరదాయకములే అయినవి అని చెప్తున్నారు. ఎందుకంటే భగవంతునితో గల నిత్య సంబంధాన్ని పునఃస్థాపించుకోవడానికి ఆయన్ను ప్రేమయుత సేవలో మనం తిరిగి నెలకొనడమే లక్ష్యంగా వేదాలు చెప్పబడుతూ ఉన్నటువంటి ఆ విషయం కదా. సో కనుక ఆ భగవంతునికి శరణజొచ్చుటమే. ఎందుకంటే చెప్తూ ఉంటుంది, అనేక జన్మల జ్ఞాన సమపార్జన చేసిన తరువాత కూడా ఆ భగవంతునికి శరణజొచ్చుతూ ఉంటుంటాడు అనేటువంటిది. మరి ఆ వేద కర్మలన్నీ యజ్ఞాచరణపై ఆధారపడి ఉన్నప్పటికీ అవన్నీ కూడా ఆ విష్ణువు కొరకే, విష్ణు ప్రీత్యర్థమై ఉన్నటువంటివే. కనుక మరి ఇక్కడ ఆ భగవంతుడైనటువంటి శ్రీకృష్ణ భగవానుని, ఆ నారాయణుణ్ణి మరి ఆరాధించు అని చెప్పబడినటువంటిది సురుచి ఆ ధ్రువుడికి గొప్ప వరదానంగా చెప్తూ ఉన్నారు. ఎందుకంటే ఆమె చెప్పిన భావన ఆమె వేలో చెప్పుకున్నప్పటికీ కూడా మరి ఆమె చెప్పినటువంటిది యథార్థం. ఎందుకంటే సర్వము ఆయనే కనుక ఆ భగవంతుణ్ణి ఆరాధించడం ద్వారా సర్వము నెరవేరేటువంటిది కనుక మరి అటువంటి ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడే కదా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పబడినట్టు భగవంతుడే చెప్తున్నాడు కదా. సో కనుక మనకి ఏది కావాలన్నా అన్నిటి నుండి కూడా బయటపడేసేసి మనకు కావలసినటువంటి వాటిని సమకూర్చేటువంటి వాడు ఆ భగవంతుడు. అటువంటి ఆ భగవంతుణ్ణి, ఆ నారాయణుణ్ణి ఆమె సేవించమని చెప్పింది కనుక మరి ధ్రువుడికి ఆ విధంగా ఇచ్చినటువంటి సలహా వరదాయకమే అయినటువంటిది అని చెప్తున్నారు. సో కనుకనే ఆ విధంగా ఆమె పరుషవాక్కులతో పలకడం ద్వారా తన తల్లి దగ్గరకు వచ్చి తన బాధను చెప్పుకున్నప్పుడు తల్లి సరైనటువంటి మార్గనిర్దేశకం చేయడం ద్వారా, ఎందుకంటే ఆమె చెప్తుంది ఇంకా ఆ దేవదేవుడు ఎంతటి గనుడంటే కేవలము ఆయన పాదపద్మాలను ఆశ్రయించినటువంటిది. అది భగవంతుడే చెప్తాడు, భగవద్గీతలో కూడా చెప్తుంది. సో కాబట్టి ఆయన కేవలము ఆ నారాయణుణ్ణి, ఆ విష్ణు భగవానుని, దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క పాదపద్మాలను ఆశ్రయించినటువంటి వారే ఈ ఏదైనా పొందగలుగుతారు అంటూ ఆమె ఇంకా తన పుత్రుడికి బోధిస్తుంది. మీ తాతగారైనటువంటి మనువు కూడా ఆ నారాయణుని పాదపద్మాలను ఆశ్రయించడం ద్వారా, ఆయనకు సంబంధించినటువంటి తపస్సులను వనరించడం ద్వారా సో ఆయన ముక్తిని మరియు అధికమైనటువంటి లౌకిక, అలౌకిక, ఆధ్యాత్మిక మరియు లౌకిక అన్ని విషయాలను పొందగలిగారు అని. అలాగే మీ ముత్తాత అయినటువంటి ఆయన బ్రహ్మ నుంచి వచ్చినటువంటి వాడిగా బ్రహ్మదేవుడు కూడా జీవతత్వమే అయినప్పటికీ కూడా ఈ సృష్టి జరపగలిగేటువంటి ఇవన్నీ కూడా భగవంతుని నారాయణ గురించి తపస్సు చేయడం వల్లే కలిగినది అంటూ ఆ భగవంతుణ్ణి ఆశ్రయించడం వల్ల కలిగేటువంటి ఫలితాలను ఆమె అక్కడ తెలియచేయడం వల్ల సో వాసుదేవ పరావేద, వాసుదేవ పరామక, వాసుదేవ పర యోగ, వాసుదేవ పరాక్రియ, వాసుదేవ పరం జ్ఞానం, వాసుదేవ పరంతప, వాసుదేవ ధర్మో, వాసుదేవ పరాగతి అంటూ వాసుదేవుడే ఈ సర్వము ఆశ్రయించవలసినటువంటిది, స్థితి గతి అన్నీ కూడా ఆయనే అనేటువంటి ఆ విషయాన్ని తెలియచేస్తూ బాలకుడికి సరైనటువంటి మార్గనిర్దేశనం చేసినటువంటిది సునీతి. సో వాటిని మరికొన్ని ఆమె ఏం చెప్తుంది అనేది తదుపరి శ్లోకాలలో మనం చూడవచ్చు. హరే కృష్ణ.